రామా గంగల వల గంగ మాతల్లి అమ్మ గంగరాటి వరాలు మరి ఎట్టున్నాయి తాగేది గంగమ్మ తలకు పోసేది గంగ త్రొక్కేది గంగ మొక్కేది గంగ కుండల పోసేది గంగట్ల పోసేది గంగమ్మ అంతవరకు ఎంతటి కన్నడైన ఎంతటి కోమరుడైనా ఇక గంగడు ప్రార్థించవలసిన అవసరం ఎంతో ఉన్నది అమ్మా శరణ శరణమాయ అమ్మా రాణి శంభవో రాణి శంభవో రాణి కర్ణగూడు కల్లా తల్లి గంగారావమ్మ దేవి మాయమ్మ అమ్మా రాణి శంభవో రాణి శంభవో రాణి కర్ణగూడు కల్లా తల్లి గంగారావమ్మ దేవి మాయమ్మ మేలు మేలయ్యనమ్మ మేలయ్యనమ్మో మేలయ్యనమ్మ మేలు గల్లయ్యవుడ పారాయణమ్మ పరమాయణమ్మ గుండు గుమ్మాడి గుర్తుగల్ల పెద్ద మంది పూర్వకాలము లోపల ఒక వెళ్ళగనికి గంగలు దొరికింది గంభీరాలు జమదగ్ని ఇల్లాడు రేణుక ఎల్లమ్మ ఎల్లమ్మ కథ శాస్త్రం మరి మరి ఎట్లా ఉన్నది పుట్ట లోపల పుట్టింది భూలోక మాత గంగలు దొరికింది గంభీరాలు ఘనమైన శక్తి రేణుక వైరాస ఎల్లమ్మ రాముడు పెట్టేడు బాధల కేకలేక ఎల్లమ్మ అటువంటి కనుక నేమి ఎండికొండ కైలాసము చేరవచ్చినది ఇంకా శంకరుడు దేవదంగమయ్య దగ్గర పద్మాల గద్దె మీద తలదాసుకున్నప్పుడు ఒకవేళ రాముడు చేరవచ్చును తల్లి ఎల్లమ్మను గుంజుకపోయిండు అమ్మా ఎల్లమ్మ ఒకవేళనైనా నా తండ్రి పేరు చెప్తే నాకు ఒకవేళ ఈ బాధ తప్పుతుంది నీకు ఈ బాధ తప్పిపోతుందమ్మా తండ్రి పేరు చెప్పమని రాముడు తగని బాధ పెడుతున్నామని రాముడు ఒకవేళ కనికనేమి తలని గద్దె గదిరించి అడగడ వరకల్లా రఘునందన గదిరి గదిరి వాని గదిరించి పెచ్చడ వరకల్ల నా గుండెలు గుబిళ్ళు అంటున్న ఎదతల్లు అంటున్నది రామయ్య ఒకవేళ కనుక నేను రెండు పుప్పాల పంతులు వేసి వదిలి పెడుతున్నా ఒకదాని మీద మీ తల్లి పేరు ఉన్నది ఒకదాని మీద మీ తల్లి పేరు ఉన్నది రామ రఘునందన పంతులు అడ్డుకొని రమ్మని చెప్పిందట ఎల్లమ్మ అన్నం వండినది ఎల్లమ్మ నిండు గుండెలకెళ్ళి రెండు ముద్దలు అన్నం విసిగినది పసుపు కుంకుమ వేసింది రేణుక ఎల్లమ్మ పుప్పాల పంతులంట పేరు పెట్టినది పుప్పల్ల పంతులని పేరు పెట్టింది ఎల్లమ్మ తూర్పున ఓ పంతి వేసింది పడమట ఓ పంతి వేసింది ఓ పంతులారా నాకు గోగు పాదం అంత జాగ్రత్త దొరికేంత వరకు నా కొడుకు చేతికి చిక్కకూడదని దీవెన పెట్టిందట పంతుల జాడ పంతుల జాడల్లా రాముడన్నా ఎల్లింపు పంతుల జాడల్లా రాముడన్నా ఎల్లింపు ఆడికెళ్ళి రామయ్యా తల్లి బాధలు పట్టింది ఎక్కరాని కొండాలమ్మ రాముడన్న ఎక్కింది ఎకరాని కొండాలమ్మ రాముడన్న ఎక్కింది ఎగరాని కొండాలయ్యా రాముడన్న ఆడికెళ్ళి రాముడు గారికి ఒకవేళ పంతుల జాడల్ల రాముడు వెళ్ళిపోయినాడు ఆడికెళ్ళి రామయ్య పంతుల జాడల్లా పంతుల జాడల్లా రాముడు వంగ అమ్మవారి ఎల్లమ్మ గుండెలు గుబిళ్ళు అంటున్నాయమ్ము నా కొడక రామయ్య రఘునందన
కలగడ్డ మూరుకుడైతే వెళ్ళిపోయింటిక నాకు బాధేమీ లేదు. ఒకవేళ వచ్చినాడు ఈ పిల్లలు వేయలేదు సస్తా నా పిల్లలు నా ఎంటరాడు ఈ పిల్లలు లేకుండా పర్వాలేదు అని ఎల్లమ్మా పోసుకుంటా ఆ పిల్లల మీద బుద్ధి తీరి ఎల్లమ్మ తలదాసుకోవడానికి వెళ్ళిపోతానన్నది పొన్నముల బంతివోలే అమ్మవారు రేణుక వైరాస ఎల్లమ్మ వీర ప్రజాన వాయనే ఎంతైన కళ్ళ పొట్టవు గుండలేక రేణుక ఎల్లమ్మ ఏమంటది ఆకలైతే అన్న ఊర పెడతారు దాహం అయితే నీళ్ళు ఎవరు పోస్తారు నా పిల్లలకు అమ్మలేని పిల్లలు అడివమ్మ పాలు ఆ పట్టలేని పంచరు పంటరు అన్నమలేని కోతరు పంటరు తలమాస కొప్ప పెద్దదంటారు ఏమో ఏమి అదనన్నది దేవి ఎల్లమ్మ ఐదు అడుగులు ఎనకక మల్లి ఎల్లమ్మ అద్దాన పడుగు లోపల చేరవచ్చింది పన్నెండు బీగాలు పొర పండని కళ్ళ చూసింది పండ మీద మొగ్గాలు తోడి ఓ గుద్దు గుద్దిల్ని పన్నెండు నెలల కాలం పోయి నాదన లోపల ఇల్లుండని దీవెన పెట్టింది మరి ఒకవేళ కనుకనేమి రేణుకామది రాస ఎల్లమ్మ అటువంటి కనుకనేమి ఏమంటావు పన్నెండేళ్ళు కాలం పోయిన తన లోపల ఇల్లుండాలని దీవెన అర్థపెట్టి వెనుక ఎల్లమ్మ అటువంటి కనుక నేను పంచదేవత ఎల్లమ్మ పళ్ళు పొలముల తోట ఉట్టించినది ఆకలైతే పళ్ళు తినమన్నది దాహం అయితే ఆ దూరం నీళ్లు దాగమన్నదట తల్లి ఎల్లమ్మ బతికే ఉన్నది రామ రఘునందన అని చెప్పి రాసి పెట్టింది వెనుక ఎల్లమ్మ ఆడికెళ్ళి ఆ పంచదేవత చిటికలైన వాటిల్ని చిటికన ఉరుగుంజల్ని చంపనేసిన వాటిల్ని చంపన ఉరి పెట్టింది డొక్కలైన వాటిల్ని డొక్కర ఉరుగుంజల్ని సొమ్మశీల వడగొట్టింది రేణుక ఎల్లమ్మ నలుగురు పిల్లలు నాలుగు తిల్ల గతులు పెట్టి రేణుక ఎల్లమ్మ అమ్మవారు ఎల్లమ్మ తల్లి బాటలు అమ్మవారు ఎల్లమ్మ తల్లి బాటలు అమ్మవారు ఎల్లమ్మ తల్లి బాటలు పంచదేవ ఎల్లమ్మ అమ్మవారు ఎల్లమ్మ ఎల్లు బయలు అమ్మవారు ఎల్లమ్మ ఎల్లు బయలు పుట్టలోన ఉంటే రామ భూలోక మాత గంగలోన దొరికింది ఘనమైన చెడిపోయిన బంగారం సరివాణి ఇల్లి ఎడుతుంది అర్థమే చనిపోవడం తల్లిగారు ఇంటికి పోతుంది వీళ్ళ భర్త మెచ్చిన భార్యనైనా కొడుకులు మెచ్చిన పిల్లలైనా ఏమి ఎదురని వెళ్ళమ్మ అమ్మవారు ఎల్లమ్మ గంగాల ఒడ్డు గంగల ఒడ్డుకు చేరింది అమ్మవారు ఎల్లమ్మ గంగల ఒడ్డుకు చేరవచ్చింది వెనుక ఎల్లమ్మ అమ్మవారు అమ్మవారు పుట్టలోన వచ్చింది పూల
గంగలోనా దొరికిందినా ఘనమైన అమ్మవారు ఎల్లమ్మ అరిసిపూత వెచ్చిందో అరిసిపూత వెచ్చిందినా అమ్మవారి ఎల్లమ్మ అరిసిపూత పెట్టింది ఎల్లమ్మ పిడబొబ్బలేపింది ఎల్లమ్మ మరి అమ్మవారు వెనుక ఎల్లమ్మనమ్మ ఎల్లమ్మ అరిసిపూత పెట్టి పిడబొబ్బలేపిరి వెనుక ఎల్లమ్మ ఒక వెళ్ళ కనుకనేమి అమ్మ ఓ గంగ భవాని గోగు పాదం అంత జాగల కొరకు నీ తానికి వచ్చిన గోగు పాదం అంత జాగదాకు అమ్మ నాయమ్మ కొడుకు బాధ కేకలే కానీ దానికొస్తి గోగు పాదం అంత నాకు జాగియమ్మ అమ్మవారి ఎల్లమ్మ దేవి ఎల్లమ్మ శివదేవి ఎల్లమ్మ ఎల్లువా ఒట్టు నిలబడి ఉండి ఆర్చి కూత పెట్టి బిడవపలే బిడవరకల్ల అమ్మవారు రేణికెళ్ళమ్మ గల్ల చూసింది ఒకవేళ అమ్మవారు గంగ భవాని ఏమంటది బిడ్డ ఒకవేళ ఎనికేమి పాలిపాడు పండి భగవాడు దుండు దుస్మరణి ఎవరో ఎదిరించరనుకున్న గాని అటువంటి నీ కొడుకు బాధ కేకలేక నా తానికి వచ్చినవా నీ కొడుకు సామాన్యుడు నా బిడ్డ ఓ బిడ్డ ఎల్లమ్మ నీవు నీ కొడుకు సామాన్యుడు గాడు ఒల్లల్ల రోమాలు గల్లవాడు రాముడే రఘునందనుడు ఎల్లమ్మ తనయుడు ఎలపరశురాముడు పక్కన మత్సవాడు ప్రాణాలు గుద్దవాడు రాముడే రామయ్య రాముడు ఉట్టిన కడిగే రూపలు శిప్పులు శిగాలు వినే మషుమంతులు మాట్లాడి దొంతులు గంతులు వేసినయమ్మ రాముడు సామాన్యుడు గాడు రాముని పేరు చెప్తే కనుక నేమేనన్నాడు రాముడు ఉట్టేట కలిగిన సొంగ దాగుతున్న సొంగ దాడింది కాలు మీద పడ్డది కాలుకు పెద్ద పుండు అయ్యింది పుండు మారింది కానీ మర్ర మానలేదు రాముని పేరు చెప్తే నా ఒళ్ళు జల్లుమంటున్నది పేగులు బ్రెక్కడీలుతున్నది మారిన పుండు వల్ల రెప్పరేగి సులుకు సులుకు అని పొడుస్తున్నదమ్మా రాముని పేరు చెప్తున్నా నా ఒళ్ళు జల్లమంటున్నది ఒకవేళ కనుక నా వద్ద జగలల్లా లేవు బిడ్డ ఎల్లమ్మ జగనన్న లేవు బిడ్డ జగనాయమ్మ రామ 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 జగనన్న లేవు బిడ్డ దేవి ఎల్లమ్మ రాముడు పేరు ఎప్పటికెళ్ళ రాముళ్ళు చల్లవంటున్నదమ్మా ప్రేగులు ప్రకటీలు ఉన్నాయి నా వద్ద జాగలేవే అమ్మవారి ఎల్లూరానా ఎల్లమ్మ రామా గర్భాలను పుట్టినట్టు లేదు నీ గర్భాల నేను పుట్టినట్టు ఉన్నది రామో నీ పేరు పెద్దట్లవో అని రామయ్యో రాముడా రాముడు అయినంత దూరం కాట్ల పొగలేసినట్టు రామా అన్నయ్య అటువంటి కనుక రేపు నీ తోడు నాకు ఏమిటి బాధ ఒకవేళ నేను ముందర పోతున్నా గాని నాకంటే ముందు నీ పేరు పోతున్నది రామయ్య మరి ఒకవేళ కనుక ఏమి రామా రఘునందన ఏమి అయ్యాలి ఎట్లా తప్పించుకోవాలి అమ్మ ఒకవేళ నీ దగ్గర జాగలు లేవంటున్నావు కానీ పెట్టకుండా కానీ పెట్టే ఇల్లు చూపెట్టాలి లేకుండా నీ ఉన్న తావు చూపెట్టాలి ఎల్లమ్మ మరి ఒకవేళ ఈ రూపాన ముండ రూపాన ముండరాలి పై వెళ్ళిపోదు నీకు జాగలు దొరకబోవు ముత్తైద వేషం కట్టాలి బిడ్డ ఎల్లమ్మ
పట్టేది వేషం కట్టి ముందు వెళ్ళిపోదు నీకు షా అటువంటి సారి శిఖరాపురి పట్టణం ఉన్నదమ్మా ఎల్లమ్మ ముద్దేది వేషం కట్టాలి ఒకవేళ జోగురాలు వెళ్ళిపోతే ఒకవేళ ముందర వెళ్ళిపోతే సాలి శక్రాపురి పట్టణం లోపల కురుమల గొల్లలు కాపులు కరణాలు పద్దెనిమిది వరణాల మంది జాతినీతులు ఉన్నారమ్మా మరి తెలుగు జంకరి వాడలున్నాయమ్మా అటువంటి పాపని వాళ్ళ బల్లీల వాళ్ళ కోమట్ల వాడలున్నాయి బిడ్డ ఇళ్ళమ్మ వెళ్ళిపోతే నీకు సాలి శక్రాపురి పట్టణం లోపల ఒక ఇంటి లోపల కాకుండా ఒక ఇంటి లోపల తావు దొరుకునేమో అమ్మా వెళ్ళిపోవే నా బిడ్డ నా బిడ్డ వెళ్ళిపోవే నా బిడ్డ నా బిడ్డ ఇళ్ళమ్మ మరి వెళ్ళిపోవాలంటే ఒకవేళ ముండరు భౌతి ఏడ ముత్తేది వేషం కట్టువల్ల కొడుకు బాధ గీగలేక నీ దాని కొద్దివర కల్ల ఒక వెళ్ళగనికి ముండ రూపాలు ఉల్లాంటి వీళ్ళకు ముత్తేది వేషం కట్ట వంటివి నీ నాలికి నందిని గాను నీ పళ్ళు పిండి గాను నిన్ను పొడవని దొంగలు పొడవనే నేను మొగడు దచ్చినాడు దాన్ని ఒకవేళ పొట్టి ఎట్లా పెట్టాలి గాజులు ఎట్లా పెట్టాలని నీ అడిగడ వరకల్లా బిడ్డ ఎల్లమ్మ దేవతల కారానికి ముండరాలు గాని లోకానికి నువ్వు ముత్తైదవమ్మా లోకానికి ఒకవేళ కనుక ఏమి అటువంటి జోగురాలు వేషం వేసుకొని వెళ్ళిపోతున్నామమ్మా ఎల్లమ్మ వెళ్ళిపోయి ఒకవేళ జోగాటలాడి జోగు పాటలు వాడి జాగలు తెలుసుకోమని చెప్పడం వరకు కలిగి నేను వెళ్ళిపోతున్నాను అమ్మవారు ముచ్చమ గుండు ఎక్కినాది ఎల్లమ్మ పడుకుండు ఎక్కేనమ్మా ఎల్లమ్మ పైసలు కామారినా నీ ఎల్లమ్మ పైసలు కామారినా నీ ఎల్లమ్మ అద్దంలా శుద్ధ సాధి ఎల్లమ్మ పేరు వేడాలేసినాలో ఎల్లమ్మ పేరు వేడాలేసినాలో ఎల్లమ్మ ఏదో కవ్వాలు మాట ఎల్లమ్మ ఎందుకు దర్శనాలు ఎల్లమ్మ ఎందుకు దర్శనాలు ఎల్లమ్మ పందు కవ్వాలు మాట ఎల్లమ్మ పక్కలోని ఓసినాది ఎల్లమ్మ పక్కలోని ఓసినాదో ఎల్లమ్మ పెసరగాయ బయ్యను ఎల్లమ్మ పెళ్ళిళ్ళ సొమ్మురేసి ఎల్లమ్మ పెళ్ళిళ్ళ సొమ్మురేసి ఎల్లమ్మ పెళ్ళిళ్ళ సొమ్మురేసి ఎల్లమ్మ జోగురాలు వేషముగా తిల్లి ఎల్లమ్మ ఇంటింటి పూజలు వెళ్ళలేని మొక్కులు కడప కడప దండాలు కడగల్ల శావలు నా పేరు మీద పండుగల ప్రబోధనాలు చేపించుకుంటున్నామ్మా గంగ భవాని మరి ఒకవేళ గడికిరేమి నా పేరు మీద గడికిరేమి అమ్మ ఆదివారం నాడు మహిళలు తీసుకురమ్మా సోమవారం నాడు నా విగ్రహాలు తీసుకొని గంపలు పెట్టుకొని ఊరు దేవస్థానం నిమ్మకాయలు కొబ్బరికాయలు గుమ్మడికాయలతో శాంతి పెట్టుకుంటూ నీ గంగల వడ్డుకు చేరవచ్చి గంగల వడ్డు నరిసేందు సదరం పట్టి అడ్డం పొడుగు బండారికి తెలిసేవాడు గంగడు వాళ్ళ బియ్యాలు తెచ్చి ఒకవేళ శివుని గంగదేవిని ఒక్క దగ్గర కూర్చుని ఎత్తి ఒడికంగడు వాళ్ళ బియ్యాలు వసి ఒక వెళ్ళగనికి మీ అమ్మ తాటంత పోతు నీకు మేటంత ముద్దాలి అవధి బలి అవధి పెట్టి సొప్ప వెళ్ళ తెప్పదచ్చి నీ పొట్ట మీద వదిలి పెడతానని దీవెన పెట్టిందట గంగ భవానికి
అలనాడు ఒక వెళ్ళరేని కాయల్లమ్మ ఇలాంటి దీవనార్థ పెట్టి నల్లకైనా మరి ఎల్లమ్మ పేరు మీద ఎంతటి వాళ్ళైనా ఒకవేళ గంగల పట్టుకు చేర వచ్చేది ఉన్నది గంగ పూజ కట్టేది ఉన్నది మరి ఆరు కోట్ల ఇరవై మూడు కోట్ల మునీశ్వరుడు డెబ్బై ఏడు కోట్ల దేవాన దేవతలు దేవ గణములు అమ్మవారు పేరు మీద గంగని ఎట్ల ప్రార్థన చేయబట్టే ఓ రామ రామ అల్లరే గంగ పుట్టినప్పుడు ఏమి ఉంటాలేదురా ఉదయమైనా లేదుగా ఆకాశం లేదుగా దుఃఖాలైనా లేవుగా చెప్పాలైనా లేవుగా ఆ గంగ నీవు లేదుగా గరియాగా లేవుగా అరడి నీరు నీవు లేదుగా నిమిషమాగా లేవుగా రామమ్మ నా గంగరే రామమ్మ నా గంగదేవి ఆ గంగలే నీ జడమ తల్లి గడియాగా లేవుగా ఆ నీరు లేని జనమురో నిమిషమాగా లేవుగా ఆ రామమ్మ నా గంగరే ఆ రామమ్మ నా గంగరే గంగన వేడుకుంటరా గంగన వేడుకొని గంగన ఒడ్డున కూర్చుండ పెట్టి గంగ కళ్యాణమని ఆరు కోట్ల ఇరవై మూడు కోట్ల ఈశ్వరుడు అమ్మవారి పేరు మీద అల్లోనే ఆరుగొట్ల ఎల్లి కళ్యాణమా కళ్యాణమా